สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมซาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินตำหอยแครงแดงเดือดค่ะพี่น้อง มาแซ่บๆ กับสมค่ะ นัวจัดจ้านอีกคือเก่าค่ะพี่น้อง มีผักกวางตุ้งดอก กวางตุ้งลวก มะระขี้นก ผักกันจอง มีเสียงแว่วๆ เข้ามาค่ะพี่น้อง เสียงเพิ่นเลื่อยไม้ เสียงเลื่อยบ่ค่ะ คือตัดหญ้า ถั่วพูค่ะ หอยแครงค่ะ บ่ได้กินโดนละ ผักกันจอง สดอร่อยเนาะค่ะ โอ้ มะเขือเทศ คือฟักทองนี่ค่ะพี่น้อง เอามาแก้เผ็ด มะระแก่ แบบลวกค่ะ นี่แบบสด หอยแครงกรอบหวานค่ะ ขอโทษขออภัยด้วยค่ะ น้ำผักนี่กระเด็นค่ะพี่น้อง แบบลวกกะแซ่บค่ะ แบบสดกะแซ่บ มะระหายากยากค่ะพี่น้องช่วงนี้ หาซื้อยากค่ะ หอยแครงแบบแกะก็มี แบบแกะเคิ่งฝาก็มีค่ะ บ่แม่นแข่งเรือค่ะ ซดบาดใดก็หือค่ะพี่น้อง มันนัว เผ็ดจัดจ้านค่ะ มะเขือเทศ ลมเย็นดีค่ะ ซดคำใหญ่บ่ได้นะคะพี่น้อง เผ็ด ในมะกอก เห็นต่อมาแล้วค่ะ ตัวหนึ่งพี่น้อง ช่วงนี้ต่อหายไปค่ะ เสียงลมมา เสียงใบมะขามหล่นค่ะ ไปละค่ะ ไปละค่ะ มื้อนี้ส้มกะพามากินตำหอยแครงแดงเดือดค่ะพี่น้อง จัดจ้านอีกคือเก่าค่ะ แซ่บนัวค่ะ พ้อกันใหม่คลิปหน้าเนาะค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจให้ส้มคลิปต่อๆ ไปค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ